ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. ރޭގެ ޕްރޮގްރާމް ނިންމާލިއިރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންގޮސް އޮންނާނީ މޫސާ ޢަލައިހިއްސަލާމާ ޤާރޫނުގެ ވާހަކަ. އެހެންކަމާއެކު މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ފަށާނީ ހަމަ އެ ހިސާބުން ފެށިގެން. މިރޭވެސް ޕްރޮގްރާމް ކުރިޔަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި ޤާރޫނު ހަލާކުވެގެން ދިއުމަށް އެދެވި ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. އަދި ހަމަ އެގޮތަށް މި އިތުރު ސަބަބެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަހުރި. އަދި މި މޫސާގެފާނު ޤާރޫނަށް މި އަންގަވަނީ އޭނާގެ މުދަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޒަކާތް ނެރުމަށް، އެއީ ބަނީ އިސްރާއީލު ބައިގަ މީހުންގެ ފަގީރުންނަށް އެ މުދަލުން ހޭދަކޮށްދެވުމަށްޓަކާ. މި ފުރުޞަތަކީ ޤާރޫނު ދެކުނު ގޮތުގަ މީސްތަކުން ކުރިމަތީގަ އޭނާގެ މުދާވެރިކަމާ އޭނާގެ ތަނަވަސްކަން ބަޔާންކޮށްދިނުމުގެ ނުވަތަ ދެއްކުމަށްޓަކާ ލިބުނު ރަނުގެ ފުރުޞަތެއް އޭނަ ދެކުނު ގޮތުގަ. އެގޮތުން އޭނަ މޫސާގެފާނާ ސުވާލުކުރި، ކިހިނެއްތޯއޭ ތިމަންނަ މުދަލުގެ ޒަކާތް ނެރެންވީ؟ ކިހާވަރަކުންތޯއޭ ތިމަންނަ ނެރެންވީ؟ އެހިނދުގަ މޫސާގެފާނު ވިދާޅުވަނީ، ކަލޭ ކޮންމެ 1000 ދީނާރަކުން ދީނާރެއް ނެރޭށޭ، އަދި ކޮންމެ 1000 ދިރުހަމަކުން ދިރުހަމެއް ނެރޭށޭ، މިގޮތަށް ކަލޭ މުދަލުން ޒަކާތް ނެރޭށޭ. ދެން މީނަ މިގޮތަށް އެއްބަސްވި. އެއްބަސްވުމުގެ ފަހުގަ މީނަ މުދަލުން ޒަކާތް ނެރުނުއިރު މިވީގޮތަކީ އޭނަ ހީކުރިވަރަށްވުރެ މާ ގިނަ އެ މުދާތައް ނެރެން ޖެހުނުލެއް. މިކަމު ސަބަބުން އޭނަ އެ ހިތުގަ ދަހިވެތިކަން އުފެދި، ކޮންމެސް ސިފައެއްގަ މޫސާގެފާނުގެ އަގު ވައްޓާލުމަށްޓަކާ އޭނަ ވާހަކަ އޭނަ އުފެއްދި. އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން. އާދެ، މިފަދަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދާއިރު، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ މުދަލާ މެދުގަ. މުދާ ލިބިއްޖެ މީހަކީ ވަރަށް ގިނަ ފަހަރަށް މަގު ކައްސާލައިގެން ދާ މީހަކަށް ވާކަން އަޅުގަނޑުމެންނަށް ތާރީހުގެ ފަތްފުށްތަކުން ފެންނަން އެބައޮތް. އެމީހެއްގެ ހިތަށް ކިބުރުވެރިކަމާ ބޮޑާކަން ވަންނަކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އެހެންވީމަ މިފަދަ ކަންތައްތައް މީ އަޅުގަނޑުމެން މިކަހަލަ ވާހަކަތަކެއް ދައްކަމުން ދާއިރު ނުވަތަ އަޑުއަހަމުން ދާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. ހަގީގަތުގަ މި ދުނިޔެ މީ އަޅުގަނޑުމެންނަށްޓަކާ ލައްވާފައިވާ ތަނެއް. މިތަނުގައިވާ ހުރިހާ ތަކެއްޗަކީ އަޅުގަނޑުމެން އިންސާނުންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ އެއްޗެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފައި ވަނީ މި ދުނިޔެއަކަށް ނޫން. މި ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް ހެއްލިގެން، މި ދުނިޔޭގެ އަރާމާ އުފާ ހޯދުމަކަށް ނޫން. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުފައްދަވާފައި ވަނީ އާޚިރަތަށްޓަކާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ ވެސް އާޚިރަތުގެ ކާމިޔާބު ހޯދުމަށްޓަކާ. ދުނިޔޭގަ އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން ދުނިޔެއިން ހޯދަން ޖެހޭ ނަސީބަކީ، އަޅުގަނޑުމެން މީގެ ކުރީގަ ވެސް އަޅުގަނޑުމެން ކިޔަމުން މިދިޔައީ ولا تنس نصيبك من الدنيا. އެ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އޮތް ނަސީބަކީ ނުވަތަ އަޅުގަނޑުމެން ހޯދަންވީ އެއްޗަކީ، އަޅުގަނޑުމެން އާޚިރަތަށް މަސައްކަތް ކުރުމަށްޓަކާ ދުނިޔޭގަ ހުރެވޭނެ މިންވަރެއް އަޅުގަނޑުމެން ދުނިޔެއިން ލިބިގަންނަންވީ. އެއަށްވުރެން އިތުރު އެއްޗެއް އަޅުގަނޑުމެން ދުނިޔެއަކުން ބޭނުމެއް ނުވޭ. ދުނިޔޭގެ މުދާވެރިކަން އަތަށް އަތުވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މިދަނީ ހަމަ މަގުފުރެދިގެން، މަގުން ކައްސާލައިގެން. އެހެންވީމަ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މީގެ އަނެއް ބަޔަށް އަޅުގަނޑުމެން ބަދަލުވެލާނަން. ޤާރޫނު ނިމިގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. އަޅުގަނޑު ހިތަށް އަރަނީ އަދި އަޅުގަނޑުމެން މި ވާހަކަތައް ދިޔައިރު އެހުންތެރިންނަކަށް ޤާރޫނު ނިމި ދިޔައީ ކިހިނެއް ކަމެއް ނޭނގޭ. އާދެ، ޝައްކެއް ނެތް. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ވެސް އެނގެން އެބައޮތް. މީހަކަށް މުދާތަކެއް ލިބި، އޭނާގެ ހުރިހާ ކަމެއް ފުރިހަމަވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ހިތުތެރޭގަ ބޮޑާކަމާ ކިބުރުވެރިކަން އުފެދިގެން ދާކަން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ޞަރީޙަކޮށް ވަޙީ ކުރައްވާފަ އެބައޮތް. كلا إن الإنسان ليطغى أن رآه استغنى إن إلى ربك الرجعى. މި އާޔަތުން އެބަ ދޭހަވޭ، މި އާޔަތަކުން އަޅުގަނޑުމެންނަށް، މި އާޔަތުގެ މާނައިގަ މި އަންގަވަނީ އެހެނެއް ނޫނޭ. ތެދު ހަގީގަތަކޭ، ހަމަ ކަށަވަރުން އިންސާނާ އަނިޔާވެރިވެ، އަނިޔާވެރިކަމުގަ ހައްދު ފަހަނަޅާ ދާކަން ކަށަވަރޭ. އެ އިންސާނާ އަމިއްލައަށް ފުދިގެންފި ކަން އެ އިންސާނާ ފެނިއްޖެ ހިނދެއްގަ ހަމަ ކަށަވަރުން އެނބުރި ދިޔުން ވަނީ ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތަށޭ. އެހެންވެ، މީ ކަނޑައެޅިގެން ޞަރީޙަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބޫ ޖަހުލް ފަދަ ނުލަފާ ނުބައި މީހުންނާ ބެހޭ ގޮތުން ބަޔާން ކުރައްވާފައިވާ ވާހަކަތަކެއް. މީހަކަށް މުދާވެރިކަން ލިބި، އޭނާއަކީ ފުދުންތެރިއެއްކަން އޭނަޔަށް ގަބޫލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ އަނިޔާވެރިކަމާ، އޭނާގެ ނުބައިކަން އެހެން މީސް މީހުންގެ މައްޗަށް ހައްދު ފަހަނައަޅާ ހިނގާދާނެ. ދެން ކުރިއަށް ގެންދަވާނެ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެންމެ ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައިގަ އަޅުގަނޑުމެން މި އިޝާރަތް ކުރެވިގެން ދިޔަ އެއްކަމެއް އެއީ މި ޤާރޫންގެ ނިމުން އައީ ކިހިނެއްތޯ؟ މި ވާހަކައަށް އިޝާރަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބަލާލަން ޖެހެނީ ސޫރަތުލް ޤަޞަޞްގެ 82 ވަނަ އާޔަތަށް. އަދި އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، وأصبح الذين تمنوا مكانه بالأمس يقولون ويكأن الله يبسط الرزق لمن يشاء من عباده ويقدر لولا أن من الله علينا لخسف بنا ويكأنه لا يفلح الكافرون. މާނަޔަކީ، އިއްޔެ ޤާރޫނުގެ މަޤާމަށް އެދުނު މީހުން ބުނޭ، އެކަލާނގެ އަޅުންގެ ތެރެއިން އިރާދަކުރެއްވި އަޅަކަށް އުނދަގޫތައް ދިމާވާކަށް ނުވިސްނެނީ ހެއްޔޭ؟ މާތް ﷲ ތިމަންމެނަށް ނިޢުމަތް ނުދެއްވިނަމަ، ހަމަކަށަވަރުން ތިމަންމެން ވެސް ނެތިކުރައްވާ، ޚަސްފު ކުރައްވާނެތެ. ޤާރޫނަށް ދިމާ ކުރެއްވިގެން ގޮތް ދިމާ ކުރައްވަފާނެތެ. ކާފިރުންނަށް ފަލާޙުގެ ތެދުމަގު ނުދައްކަވާނެކަން ނުވިސްނެނީ ހެއްޔޭ؟ އާދެ، ޤާރޫނުގެ މުދާ ޚަސްފު ކުރެވުމާ، އެ މުދާ ގެންދަވާ، އޭނާގެ ގެދޮރު ޚަރާބުވެ، ނަފްސު ހަލާކުވެ، ވީރާނާވުމުން، ޤާރޫނަށް ދެއްވި ފަދައިން ދެއްވުމަށް އުއްމީދުކޮށް އެދެމުން ދިޔަ މީހުން ހިތާމަކުރި. އަދި އެބައިމީހުން މާތް ﷲ އަށް ޝުކުރު އަދާކުރި، އެކަލާނގެއީ ފުރިހަމަ ގޮތުގަ އެކަލާނގެ އަޅުތަކުންގެ ކަންތައްތައް ތަދްބީރު ކުރައްވާ ރަސްކަލާނގެކަން އެމީހުން ހިތުގެ އަޑިން ޤަބޫލުކުރި. ދެން މި ޙާލަތު އެގޮތުގަ މާތް ﷲ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ އެ ވާހަކަތައް ތަފްޞީލުކޮށްދެއްވާ އިތުރު އާޔަތްތަކުގަ މި ވާހަކަތައް ބަޔާންކޮށްދެއްވި. އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް ވާހަކަ އިތުރު ކުރައްވަން އުޅުއްވާ ހީވަނީ. އާދެ، އަޅުގަނޑު ހަމައެކަނި ދަންނަވާލަން ބޭނުންވަނީ މުދަލާ، ފައިސާޔާ، ޢިއްޒަތާ އަދި ޤަދަރަކީވެސް ބައެއް ފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެވުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްޗެއްކަން. އެހެންވީމަ، މުދާވެރިކަމާ ތަނަވަސްކަން ލިބިއްޖެ ކޮންމެ މީހަކު އެ މުދަލުގެ ވަޒީފާ ފުރިހަމަޔަށް އަދާކުރަން ހަނދާންކުރަން ޖެހޭނެ. ޤާރޫނުގެ މި ވާހަކައިން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފައިވާ ހުރިހާ ވާހަކަތަކަކީ ވެސް ކުރީގެ އުއްމަތްތަކުގަ ހިނގާފައިވާ ވާހަކަތަކަކީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކާ ބަޔާންކުރައްވާފައިވާ ވާހަކަތަކެއް. އެހެންވީމަ، ޤާރޫނުގެ ވާހަކައިން ޤާރޫނުގެ މުދާވެރިކަމާ، އެ މުދާތަކުން އޭނަޔަށް ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް އެއްވެސް މަންފާއެއް ނުކޮށް، އޭނަގެ ނިމުން އެ ދިޔަ ގޮތް އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭނެ ކަމެއް. އާދެ، ޤާރޫނުގެ ވާހަކަ ނިންމަވާލައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޤަޞަޞް ސޫރަތުގެ 83 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ. تلك الدار الآخرة نجعلها للذين لا يريدون علوا في الأرض ولا فسادا والعاقبة للمتقين. އެ އާޚިރަތުގެ މަތިވެރި ނިޢުމަތްތައް ތިމަން ރަސްކަލާނގެ ދެއްވާ ހުށީ ބިމުގާ މީހުންގެ މައްޗަށް މަތިވެރިވެ ބޮޑާވެ ގަތުމާ ފަސާދަ ކުރުން ނޭދޭ މީހުންނަށޭ. އެންމެ ފަހުގެ ނަތީޖާ ރަނގަޅުވާ ހުށީ ތަޤްވާވެރިންނަށޭ. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފައިވަނީ ވަރަށް ޢިބްރަތްތެރި އަދި އަޅުގަނޑުމެން މި ނަޞޭޙަތް ލިބެން ޖެހޭ ވާހަކައެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފަޟްލުވަންތަކަމާއެކު ދެއްވާފަވާ ޢިއްޒަތާ، ޝަރަފާ އަދި މުދަލާ ފައިސާވެރިކަން ﷲ ދެއްވަނީ ވަރަށް މަތިވެރި ޙިކްމަތަކަށްޓަކާކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. އެގޮތުގަ ﷲގެ އެންގެވުންތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން އެތަކެތި ބޭނުން ކުރަން ޖެހޭނީ. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ ނިމުން އެހާ ރަނގަޅެއް ނުވާނެ. އަސްލު އެންމެ ބޮޑު ނިޢުމަތަކީ ރަނގަޅު ގޮތުގަ ނިމިދިޔުން. އެހެން ރަނގަޅު ގޮތުގަ މި އިމްތިޙާނު ދޫކޮށްފަ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންގެ އަބަދީ ދުނިޔެ އަބަދީ ޙަޔާތަށް ދާން ބޭނުން ނަމަ އަޅުގަނޑުމެން ﷲގެ ނިޢުމަތްތައް ހެޔޮ ގޮތުގަ ބޭނުން ކުރަން ޖެހޭނެ. ޝޭޚް އިބްރާހިމް އަޙްމަދު އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާ އަޅުގަނޑަށް ހީވަނީ. އާދެ، ދެންމެ އަޙްމަދުގެ ވާހަކައަށް އިޝާރަތް ކުރެއްވި ފަދައިން އާޚިރަތުގެ ގޮވައްޗަކީ ޙަޤީޤަތުގަ ދެމި ޤަރާރުވެގެންވާ ގޯތި. މިތަން ތައްޔާރު ކުރެވިފަވަނީ ބިމުގަ ބޮޑާވެރިކަމާ ފަސާދަ ކުރުމުން އެއްކިބާވެފައިވާ ތަޤްވާވެރީންނަށް. އާދެ، ބުނެވެނީ ޤާރޫނުގެ ވާހަކަޔަކީ މޫސާގެފާނު މިޞްރުން ނުކުމެވަޑައިގަތުމުގެ ކުރީގެ ވާހަކައެއްކަމަށް. މިހެން މި ވާހަކަ ފާހަގަކުރައްވަނީ ޤިޞަޞުލް އަންބިޔާ ލިލް ޙާފިޡް އަލް މުފައްސިރް އިބްނު ކަޘީރް އައްދިމިޝްޤީގެ ޞަފްޙާ 435ގަ އޭނަ އެ ވާހަކަ އެ ފޮތުގަ ބަޔާން ކުރައްވާފަވޭ. މިކަމާމެދު ހެކިދައްކަވާ އޭނަ ލިޔުއްވާފަވަނީ ޤާރޫނުގެ ފާފަވެރިކަމާ އަނިޔާވެރިކަމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާފައިވާ އާޔަތްތައް. މާތް ﷲ ވަޙީ ކުރެއްވި، ولقد أرسلنا موسى بآياتنا وسلطان مبين إلى فرعون وهامان وقارون فقالوا ساحر كذاب. މި ސޫރަތު ޣާފިރުގެ 23 އަދި 24 މި ދެ އާޔަތް. މާނަޔަކީ އަދި ހަމަ ކަށަވަރުން ތިމަން ﷲގެ އާޔަތްތަކާ ކަނޑައެޅިގެން ހުރި ވެރިކަމުގެ ބާރާގެން ތިމަން ﷲ މޫސާ ޢަލައިހިއްސަލާމް ރަސޫލުކަމާގެން ފޮނުއްވީމޭ، ފިރުޢައުނާ، ހާމާނާ، ޤާރޫނުގެ ގާތަށޭ. ނަމަވެސް އެބައިމީހުން ބުންޏޭ، ކަލޭގެފާނަކީ ދޮގުވެރި ސިޙުރުވެރިއެކޭ. އަދި މިވާހަކަތައް އެހެން ޞީޣާއަކުން ޢާދު ބާގަޔާ، ސަމޫދު ބާގައިގެ ވާހަކަ ބަޔާން ކުރެއްވުމަށް ފަހުވެސް ﷲ ވަނީ ބަޔާން ކުރައްވާފަ. وقارون وفرعون وهامان ولقد جاءهم موسى بالبينات فاستكبروا في الأرض وما كانوا سابقين فكلا أخذنا بذنبه فمنهم من أرسلنا عليه حاصبا ومنهم من أخذته الصيحة ومنهم من خسفنا به الأرض ومنهم من أغرقنا وما كان الله ليظلمهم ولكن كانوا أنفسهم يظلمون. މީ ސޫރަތުލް ޢަންކަބޫތުގެ 39އަކާ 40 ވަނަ އާޔަތް. މި ދެ އާޔަތުގެ މާނަޔަކީ، ޤާރޫނާ، ފިރުޢައުނާ، ހާމާނަށް އެބައިމީހުން ގާތަށް މޫސާގެފާނު ފާޅުވެގެންވާ ޙުއްޖަތާއެކު ވަޑައިގަތޭ. ފަހެ އެބައިމީހުން އެންމެން ބިމުގާ ކިބުރުވެރިވެ ނުކިޔަމަންތެރިވިއޭ. އެބައިމީހުން މާތް ﷲގެ ޢަޒާބުން މިންޖުވެގެން ނުވޭ. ބަޔާންވެގެންވާ ކޮންމެ ބަޔަކަށްވެސް އެބައެއްގެ ފާފަޔަށް ތިމަން ﷲ ޢަޒާބު ދެއްކެވީމޭ. އޭގެ ތެރެއިން ތިމަން ﷲގެ ވަޔާއެކު ގަލުގެ ކޮޅިގަނޑެއް ފޮނުއްވި މީހުން ވޭ. އަދި އޭގެ ތެރެއިން އައްޞައިޙަ، އެއީ ބިންގުޑުން، މީގެ ޢަޒާބު ފޮނުއްވި ބަޔަކާ، ބިމާއެކު ފޮރުވިގެން ދިޔަ ބަޔަކާ، އެއީ ޚަސްފުވެގެން ދިޔުން، ޢަޒާބު ދެއްކެވި ބަޔަކު ހިމެނޭ. އަދި އޭގެ ތެރެއިން ޣަރަޤު ކުރެއްވި ބަޔަކު ވޭ. މާތް ﷲ ހަމަ ކަށަވަރުން އެބައިމީހުންނަށް އަނިޔާއެއް ނުދެއްވަތޭ. އެކަމަކު އެބައިމީހުން ވީ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވި ބަޔަކު ކަމުގައި. ﷲ މި ބިމަށް ޚަސްފު ކުރެއްވި ފަރާތެއްކަމުގަ ޤާރޫނުވި. ބިމަށް ޚަސްފު ކުރެވުމޭ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ބިމުގެ ތެރެއަށް ވަދެ އޭނަ ފޮރުވި ނިވާވެގެން ދިޔުން. ޣަރަޤުވެގެން ދިޔައީ ފިރުޢައުނާ، ހާމާނާ އެ ދެ މީހުންގެ ލަޝްކަރު. މި ހުރިހާ މީހުން ވެސް ވީ ޙަޤީޤަތުގަ ފާފަވެރިންގެ ތެރެއިން. ދެން މި ވާހަކަތައް ބަޔާން ކުރެވުމަށް ފަހުގަ މިތާގަ އަލްއިމާމް އަޙްމަދު ރިވާ ކުރައްވާ ދަލީލެއް ޙަދީޘެއް ގެނެސް ދެއްވާފަވޭ. ޢަބްދުﷲ ބުނު ޢަމްރު ރިވާ ކުރައްވާ ޙަދީޘެއް. عن عبد الله بن عمرو عن النبي صلى الله عليه وسلم أنه ذكر الصلاة يوما فقال: من حافظ عليها كانت له نورا وبرهانا ونجاة يوم القيامة، ومن لم يحافظ عليها لم يكن له نور ولا برهان ولا نجاة، وكان يوم القيامة مع قارون وفرعون وهامان وأبي بن خلف. رواه أحمد. މާނަޔަކީ، ޢަބްދުﷲ ބުން ޢަމްރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާ ކުރެއްވި ކަމަށް ބަޔާން ކުރައްވަނީ، އެއްދުވަހަކު ރަސޫލާ ނަމާދުގެ ވާހަކަ ބަޔާން ކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ. ނަމާދުގެ މައްޗަށް ރައްކާތެރިވާ މީހާ، އޭގެ މާނަޔަކީ ގަވާއިދުން ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު އަދާކުރާ މީހާ، ޤިޔާމަތްދުވަހުގަ އެ ނަމާދު ވާހުށީ ނޫރެއްކަމުގައި، އަދި ބުރުހާނެއްކަމުގައި، އަދި ދިންނެވުމެއްކަމުގަވެސް އެ ނަމާދު ލައްވާނެތެ. އެކަމަކު، ނަމާދަށް ފަރުވާކުޑަކޮށް، ނަމާދަށް ރައްކާތެރި ނުވާ މީހާއަށް އޭނާއަށް އެ ނަމާދަކީ ދިންނެވުމެއް ނުވަތަ ބުރުހާނެއް ނުވަތަ ނޫރެއްވެސް ނޫނޭ. އެފަދަ މީހަކު ވަނީ ޤިޔާމަތްދުވަހުގަ ޤާރޫނާ، ފިރުޢައުނާ، ހާމާނާ، އުބައްޔު ބުނު ޚަލަފާ އެކުގައި. އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން. އާދެ، އަޅުގަނޑުމެން މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ ވަރަށް ތަފްޞީލްކޮށް ބަޔާންކޮށްދެމުން އައިސް މި ބަލާލަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ ޤައުމަށް، އާދެ، ބަނޫ އިސްރާއީލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކުގެ މައްޗަށް. އާދެ، ކީރިތި ޤުރުއާނުގަ ބަޤަރާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ، يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأوفوا بعهدي أوف بعهدكم وإياي فارهبون. وآمنوا بما أنزلت مصدقا لما معكم ولا تكونوا أول كافر به ولا تشتروا بآياتي ثمنا قليلا وإياي فاتقون. ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون. މާނައީ، އޭ އިސްރާއީލުގެފާނުގެ ދަރިކޮޅުގެ މީހުންނޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން ﷲ ދެއްވާފައިވާ ނިޢުމަތްތައް ތިޔަބައިމީހުން ހަނދާން ކުރާށޭ. އަދި ތިޔަބައިމީހުން ތިމަން ﷲގެ ޢަހުދުފުޅު ފުއްދާށޭ. އޭރުން ތިމަން ﷲ ތިޔަބައިމީހުންގެ ޢަހުދު ފުއްދާ ހުށީމޭ. އަދި ތިމަން ﷲގެ ކިބަޔަށް ތިޔަބައިމީހުން ބިރުވެތިވާށޭ. ތިބާމީހުނާ އެކުގައިވާ ފޮތް ތެދުކުރާ ޙާލުގަ ތިމަން ﷲ ބާވާލެއްވި ފޮތް، ޔަޢުނީ ކީރިތި ޤުރުއާނަށް ތިޔަބައިމީހުން އީމާންވާށޭ. އެފޮތަށް އެންމެ ފުރަތަމަ ކާފިރުވާ ބަޔަކުކަމުގައި ތިޔަބައިމީހުން ނުވާށޭ. އަދި ތިމަން ﷲގެ އާޔަތްތަކަށް ތިޔަބައިމީހުން ކުޑަ އަގެއްގަ ނުގަންނާށޭ. ތިމަން ﷲ ކިބަފުޅަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. ތިޔަބައިމީހުން ދެނެ ދެނެ ތިބެ ޙައްޤު ވަންހަނާކޮށް، ޙައްޤާއި ބާޠިލު ނޯޅުވާށޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަނޫ އިސްރާއީލުންގެ މައްޗަށް ބާވާލެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ އެތައް ގޮތަކަށް ބަޔާން ކުރައްވާފައިވޭ. މި ނިޢުމަތްތައް ތަފާތު ސިފަ ސިފައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ދައްކަވާފައިވޭ. އެގޮތުން ބަނޫ އިސްރާއީލުންގެ މީހުން ފިރްޢައުނުގެ ޒަމާނުގަ އެބައިމީހުންނަށް ލިބެމުންދިޔަ އަނިޔާތައް، އެއީ މޫސާ ޢަލައިހިއްސަލާމް ރަސޫލުކަމާގެން ފޮނުވުމުގެ ކުރީގަ އެބައިމީހުންނަށް ލިބެމުންދިޔަ އަނިޔާތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންޖު ކުރެއްވި. މިކަމުގަ މެދުވެރި ކުރެއްވީ މޫސާ ޢަލައިހިއްސަލާމް. އާދެ، މޫސާ ޢަލައިހިއްސަލާމް ރަސޫލެއްގެ ގޮތުގަ ފޮނުއްވާ، ފިރްޢައުނުގެ އަނިޔާވެރިކަމުގެ ދަށުން އެބައިމީހުން ސަލާމަތް މޫސާގެފާނު ކޮށްދެއްވި. އާދެ، މީ ވަރަށް ބޮޑު ނިޢުމަތެއް. ބަޔަކު އަޅުވެތިވަމުންގެ އަޅުވެތިކަން އިޙްސާސް ކުރަމުންދާ ވަގުތު، އެ އަޅުވެތިކަމުން ސަލާމަތް ކޮށްދިނުން މީ ވަރަށް ބޮޑު ނިޢުމަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޢުމަތަށް އިޝާރާތް ކުރައްވާ ވަޙީ ކުރައްވަނީ، وَإِذْ نَجَّيْنَاكُمْ مِنْ آلِ فِرْعَوْنَ يَسُومُونَكُمْ سُوءَ الْعَذَابِ يُذَبِّحُونَ أَبْنَاءَكُمْ وَيَسْتَحْيُونَ نِسَاءَكُمْ وَفِي ذَلِكُمْ بَلَاءٌ مِنْ رَبِّكُمْ عَظِيمٌ. މާނައީ، ފިރްޢައުނަށް ތަބާވި އޭނާގެ ޤައުމުގެ މީހުންގެ ކިބައިން ތިމަން ﷲ ތިޔަބައިމީހުން ސަލާމަތް ކުރެއްވި ގޮތް ހަނދާންކޮށްބަލާށޭ. އެބައިމީހުން ތިޔަބައިމީހުންނަށް ޢަޛާބުގެ ނުބައި ބާވަތްތައް ދީ އުޅުނޭ. ތިޔަބައިމީހުންގެ ފިރިހެން ދަރީން ކަތިލާ، އަންހެން ދަރީން ކަތި ނުލާ ދޫކޮށްލިއޭ. އެކަންތައްތަކުގަ ތިޔަބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ކިބަފުޅުން އައިސްފައިވާ ބޮޑު އިމްތިޙާނެއް ވޭ. މި ބޮޑު ނިޢުމަތް މާތް ﷲ އެބައިމީހުންނަށް ދެއްވުމުން ވެސް އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުފުރު ކުރުމާ ޖަދަލު ކުރުމުގަ ދެމިހުރި. އާދެ، މިގޮތަށް އެތައް އެތައް ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ބާވާލައްވަމުން ގެންދެވި. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، ބަނީ އިސްރާއީލް ބަގައިގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރުގަ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަގުނަ ނިޢުމަތްތަކެއް އެކަލާނގެ އެބައިމީހުންގެ މައްޗަށް މިންވަރުކޮށް ދެއްވާފައިވާކަން. އާދެ، އެގޮތުން ދެންމެ ޝޭޚް ޢަބްދުލް ޢަޒީޒް ވެސް އެ ފާހަގަކޮށްދެއްވި ފަދައިން، އެމީހުންނަށް އެންމެ ފުރަތަމަ ދުވަހުންސުރެ ފެށިގެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންތައްތައް މިންވަރުކޮށް ދެއްވާފަވަނީ. އާދެ، އެއީ މޫސާގެފާނު އުފަންވެގެން މި ދުނިޔެއަށް ވަޑައިގެންނެވި ހިސާބުން ފެށިގެން ވެސް ބަނީ އިސްރާއީލުގެ ބަގައިގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެއްގޮތްގޮތުން ތަފާތު ނިޢުމަތްތައް މިންވަރުކޮށް ދެއްވަމުން ގޮއްސަ. އެހެންނަމަވެސް މި ހުރިހާ ނިޢުމަތްތަކަށް އެމީހުން ކުފުރުވެ، އެކަމަށް އެމީހުން އިންކާރު ކޮށްފައިވާކަން އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ނިމިގެންދާއިރު އެނގޭނެ. އަޅުގަނޑު މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، މިގޮތުން ތަންކޮޅެއް ފަހުން އެމީހުންނަށް، އެމީހުންގެ ޙަޔާތުގަ އަދި މިދެންނެވި މޫސާގެފާނުގެ މި ސީރަތަށް ބަލާއިރުގަސް ތަންކޮޅެއް ފަހުގެ ދަނޑިވަޅެއްގަ އެގޮތުން އެމީހުންނަށް ކުރިމަތިވި ކަމެއް. އެހެންނަމަވެސް އެއީވެސް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަނީ އިސްރާއީލް ބަގައިގެ މީހުންނަށް ބާވާލެއްވި ނިޢުމަތެއް ގޮތުގަ ﷲ ފާހަގަކުރައްވާފައިވާ ކަމެއް. އާދެ، މި ވާހަކަތައް ބަޔާންކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހާ ސޫރަތުގަ. މި ވާހަކަޔަކީ ބަނީ އިސްރާއީލް ބަގައިގެ މީހުން މޫސާގެފާނާ އެކަލޭގެފާނަށް ތަބާވި މީހުން އަތުލުމަށްޓަކާ އަދި ފިރުޢައުނުގެ ލަޝްކަރު އެމީހުން އަތުލުމަށްޓަކާ ނިކުމެގެން އައިސް، މިސުރުން އެމީހުން ނިކުމެގެން ދިޔަ ވަގުތުގަ އަޅުގަނޑުމެންނަށް އެނގޭނެ ކަންތައް ވެގެން ދިޔަ ގޮތް. އަދި މިތަނުގަ މި އަންނަނީ މި ފިރުޢައުނުގެ ލަޝްކަރު ހަލާކުވެގެން ދިޔައީ އެމީހުންގެ ކުރިމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ޣަރަޤު ކުރެއްވީ އެމީހުންނަށް ދެއްވި ނިޢުމަތެއް ގޮތުގަ. މި ވާހަކަތައް ބަޔާން ކުރައްވާ އަޅުގަނޑުމެންނަށް މި ދެންނެވި ގޮތަށް ވަރަށް ގިނަ ތަފާތު ސޫރަތްތަކުގަ އެ ވާހަކަ ބަޔާން ކޮށްދެއްވާފައިވާއިރުގަ، އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، يا بني إسرائيل قد أنجيناكم من عدوكم وواعدناكم جانب الطور الأيمن ونزلنا عليكم المن والسلوى. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނީ އިސްރާއީލް މީހުންނަށް ހަނދާން ކޮށްދެއްވަނީ، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ތިބައިމީހުންގެ ޢަދުއްވުންގެ ކިބައިން، އާދެ، ފިރުޢައުނާ އޭނާގެ ލަޝްކަރުގެ ކިބައިން ސަލާމަތްކޮށްދެއްވި ވާހަކަޔާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް އަމާންކަން ދެއްވި ވާހަކަޔާ، އަދި އެއަށްފަހުގަ އެބައިމީހުންގެ މައްޗަށް މަންނާ ސަލްވާ ބާވާލެއްވި ވާހަކަ. މި ވާހަކަތައް އަޅުގަނޑުމެން ކުރީގަ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްފައިވާނެ. މިތަނުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ އެއްޗަކީ، ﷲ ކުޅަދުންވަންތަކަމާ އަދި އެކަލާނގެއަށް އީމާންވި އަޅުތަކުންނަށް ރައްކާތެރިކަން ދެއްވާނެ ގޮތުގެ ވާހަކަ. އާދެ، މި ވާހަކަތައް ވަރަށް ތަފްޞީލުކޮށް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ހިނގައްޖެ. އާދަޔާ ޚިލާފް އަޅުގަނޑުމެން ދެންނެވި ދުނިޔެއިން އަޅުގަނޑުމެން އިންސާނުންނަށް ތަޖުރިބާ، މީގެ ކުރިން ވެސް އަދި ފަހުން ވެސް ތަޖުރިބާ ކުރެވިފަ ނެތް ފަދަ ބޮޑު މުޢުޖިޒާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުމަށް ފަހުގަ މި ބަނީ އިސްރާއީލް ބާގައިގެ މީހުން ފިރުޢައުނުގެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރައްވަނީ. ތަފާތު އެކި އެކި މައުޤިފްތަކުގަ ނުވަތަ ތަފާތު އެކި އެކި ތަންތާނގަ ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާކަން އަޅުގަނޑު ދަންނަވާލަން. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި ދެންމެކު މޫސާ ނިޒާރު މި ތިބޭފުޅުން އެ ވިދާޅުދެއްވި މަންނާޔާ ސަލްވާގެ ވާހަކަ އަޅުގަނޑު ހިތަށް އަރާ ތަންކޮޅެއް ތަފްޞީލުކޮށް އަދި އެ ނިޢުމަތްތަކުގެ މައްޗަށް ބަލާލާނަމޭ. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްބަޤަރާ ސޫރަތުގެ 57 ވަނަ އާޔަތުގަ ބަނީ އިސްރާއީލް ބާގައި މީހުންނަށް ދެއްވާފައިވާ ނިޢުމަތްތަކުގެ ތެރެއިން ބައެއް ނިޢުމަތުގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ އެބައޮތް. އާދެ، އެ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަ މިއޮތީ، وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ وَأَنزَلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَىٰ كُلُوا مِن طَيِّبَاتِ مَا رَزَقْنَاكُمْ وَمَا ظَلَمُونَا وَلَٰكِن كَانُوا أَنفُسَهُمْ يَظْلِمُونَ. މާނަޔަކީ، ތިމަން ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ވިލާގަނޑުން ހިޔާ އެޅުއްވީމޭ، އަދި ތިޔަބައިމީހުންގެ މައްޗަށް މަންނާ އާއި ސަލްވާ ބާވާލެއްވީމޭ، ތިމަން ﷲ ދެއްވި ރަނގަޅު ރޯދިން ތިޔަބައިމީހުން ކައި އުޅޭށޭ އެންގެވީމޭ، އެމީހުންގެ އުރެދުމަކުން ތިމަން ﷲ ގެ ކިބަފުޅަކަށް އެމީހުންނަކަށް އަނިޔާއެއް ނުކުރެވުނޭ، ނަމަވެސް އެބައިމީހުންނަކީ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާ ކުރާ ބަޔަކު ކަމުގައި ވިއޭ. އާދެ، މީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް. މި ނިޢުމަތްތަކާ އެކުވެސް އެމީހުން އަބަދުވެސް ދިޔައީ އެކަލާނގެއަށް އުރެދެމުން، އެކަލާނގެ އެމީހުންގެ ކިބުރުވެރިކަމާ ބޮޑާކަން ދައްކަމުން. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މި ދެއްވި ނިޢުމަތްތަކާ އެކުވެސް އެކަލާނގެ ކަނޑައެޅިގެން ފާޅުގަ ދުށުމަށް އެމީހުން އެދުނު. އެހެންނަމަވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެމީހުންނަށް އެކަމުގެ ޢަޒާބު ދެއްކެވި. އެފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ސަހަރާ ތެރޭގަ ދަތުރު ކުރާއިރު، އެމީހުން ހޫނުން ސަލާމަތްޓަކާ ވިލާގަނޑެއްގެ ނިޢުމަތް އެކަލާނގެ އެމީހުންނަށް ދެއްވި. އަދި ހަމަ އެއާއެކު އެމީހުންނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަންނާޔާ ސަލްވާ ބާވާލައްވާފައިވޭ ނިޢުމަތެއް ގޮތުގަ. އާދެ، މި ކެއުމަކީ އެމީހުންނަށް އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރުމަކާ ނުލާ، އެކަލާނގެ ރަޙްމަތާ ދީލަތުން އެކަލާނގެ އަޅުތަކުންނަށް ބާވާލެއްވި އެއްޗެއް، ޚާއްޞަ ގޮތެއްގަ ބަނީ އިސްރާއީލް ބާގާ މީހުންނަށް. އާދެ، މި މަންނާ ސަލްވާގެ ވާހަކަ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރީގެ ޕްރޮގްރާމެއް ތިބޭފުޅުންނަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދީފަވާނެ. އާދެ، މި ހުރިހާ ނިޢުމަތްތަކާ އެކުވެސް އެމީހުން މި އެއްޗިހި ދެމިގެންދާނެ ކަމުގެ ގެރެންޓީ އެމީހުންނަކަށް ނެތް. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށްޓަކާ އުޑުން މި ދެކަތި ބާވާލެއްވި، މަންނާ ސަލްވާ ބާވާލެއްވި. އެމީހުންގެ އެއްވެސް ކަހަލަ މަސައްކަތަކާ ނުލާ، އެމީހުންގެ އެއްވެސް ބުރަކަމެއް އުފުލުމަކާ ނުލާ، އެމީހުންނަށް ހީވި ކަހަލަ އެކަލާނގެއަށް ދެވަނަ ފަހަރަށް އެފަދަ އެއްޗެއް އެމީހުންނަށް ބާވާލެއްވުމަށް ނުކުޅެދުންތެރިއޭ. އާދެ، އެހެންކަމުން މި ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ، وَمَا ظَلَمُونَا وَلَٰكِن كَانُوا أَنفُسَهُمْ يَظْلِمُونَ. މާނައަކީ ތިމަން ﷲ އެމީހުންނަކަށް އަނިޔާވެރިވޮޑިއެއް ނުގަންނަވަމޭ، އެހެންނަމަވެސް އެމީހުން އަމިއްލައަށޭ އެމީހުން ނަފްސުތަކަށް އަނިޔާވެރިވީ. އާދެ، މި މީހުން އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ކަމަށް މި ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރައްވާފައިވާއިރު އޭގެ އާދެ، މޫސާގެފާނު އެކަލޭގެފާނު ގައުމުގެ މީހުންނަށް ވިދާޅުވި ފުރަތަމަ ފަހަރު އެއީ، وَأَنتُمْ ظَالِمُونَ، ކަލޭމެންނޭ އަނިޔާވެރިންނަކީ. ދެވަނަ ތަނެއްގަ އޮތީ، ظَلَمْتُمْ أَنفُسَكُمْ، އެއީ އެމީހުންނަށް މި، އެމީހުން މި ގެރިއަށް އަޅުކަން ކުރުމުގެ ސަބަބުން އެގޮތަށް އެކަލޭގެފާނު މި ބަޔާންކޮށްދެއްވީ ކަލޭމެން އަމިއްލައަށް ކަލޭމެން ނަފްސުތަކަށް އަނިޔާވެރިވެއްޖައީމުއޭ. އެހެންކަމުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިއޮތީ، وَمَا ظَلَمُونَا وَلَٰكِن كَانُوا أَنفُسَهُمْ يَظْلِمُونَ. އާދެ، މި ހުރިހާ ކަމެއް ހުރުމާއެކު އޭގެ ފަހުގަ ދެން އެމީހުން ބޭނުންވީ މިފަދަ ނިޢުމަތެއް. އާދެ، މި ކެއުމަށް ބަލާ، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ސަލްވާޔަށް ބަލާލާއިރު މީ މިހާރުވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ޝޭޚް މުޙައްމަދު މުތަވައްލީ ޝަޢުރާވީ ވިދާޅުވާ ގޮތުގަ މިހާރުވެސް އިރާގަށް މި ނިޢުމަތް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި އެބައި، ސަލްވާގެ ނިޢުމަތް. ދެން މިއޮތީ އަލްމަން، އަލްމަންނަކީ ހަގީގަތުގަ އައްސައްމާން ކިޔާ ވައްތަރެއްގެ ދޫންޏެއް. މި ދޫނީގެ މަސްދަރާ ބެހޭގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަށް އެކަން ބޮޑަށް ދެނެގެންވާނީ. އެ ދޫނި ބަނީ އިސްރާއީލް ބާގާ މީހުން އެސޮރުމެން އައިސް ހިފަންދެން ބިންމަތީގަ ތިބެ އެއްވެސް ކަހަލަ ހަރަކާތެއް ކުރުމެއް ނެތި އެމީހުން އައިސް އޭތި ކަތިލައިގެން ކަނީ. އެއީ ވަރަށް މީރު ކެއުމެއްކަމަށް އެވެރިން ބަޔާން ކުރައްވާފަވަނީ. އާދެ، މި އާއެކު ދެން އެމީހުން ބޭނުންވީ އެއަށްވުރެ ދަށު ދަރަޖައަކަށް ދާން. ހަގީގަތުން މީ ވަރަށް މަތީ ކެއުމެއް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މި ދެއްވާފަ މި ނިޢުމަތަކީ. އެހެންނަމަވެސް އެމީހުން ބޭނުން އެއަށްވުރެ ދަށު ދަރަޖައަކަށް، އާދެ، އަޅުންގެ ދަރަޖައަށް ދާން. އެ ކީއްވެގެންތޯ؟ އެމީހުން ޠަބީޢަތުގައިވެސް އޮތީ އަޅުވެތިކަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ މައްޗަށް ފިރުޢައުނަށް ވާގި ދެއްވުމާ ގުޅިގެން، އެމީހުންގެ ޙަޔާތުގެ ދުވަސްތައް މުޅިން ވެސް ހޭދަކުރީ މި އަޅުވެތިކަމުގަ. އެހެންކަމުން އެމީހުން މޫސާގެފާނަށް ދަންނަވަނީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދެންނެވުމަށް އެމީހުންނަށް ބިމުގަ ހެދޭ ކާބޯތަކެތިން ރިޒުގު ދެއްވުމަށް. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަ މި ދެންމެ ދެންނެވި ނިޢުމަތަށް އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، އެ މޫސާގެފާނުގެ ޤައުމުގެ މީހުން މޫސާގެފާނަށް ދެންނެވި ކަމަށް ވޭ، ތިމަންމެން ހަލާކުކޮށްފިޔޭ، ޢުމްރާނީ ތަރައްޤީގެ ތެރެއިން ތިމަންމެން ނެރެ، ބޯހިޔާވަހިކަމެއް ނެތް ދުނިޔެއަކަށް ތިމަންމެން ކަލޭގެފާނު ނެރެދެއްވައިފިޔޭ ބުނެ މި ޝަކުވާ ކުރިކަމަށް ވަނީ. ދެން ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިޔާވަހިކަން ދެއްވި ކަމަށް ވަނީ. މި ހިޔާވަހިކަމުގަ މި ހަމައެކަނި ދުވާލަކު ނޫން އެމީހުންނަށް އެއިން ފައިދާ ކުރަނީ. ވިލާގަނޑުގެ ފައިދާ، ދުވާލަށް ހިޔާވަހިކަން ލިބިފަ ރޭގަނޑަށް ހަނދުވަރުގެ އަލިކަން ނެތްކަމަށް ވަންޏާ އެއީ އަލިކަމެއް ކަމުގަ އެ ވިލާގަނޑު ﷲ ވަނީ ލައްވާފަ. ދެން މަންނާ ސަލްވާ ބަލާއިރުގަ މަންނަޔަކީ މި ހެނދުނުގެ ކާނާއެއް ގޮތުގަ ﷲ ލައްވާފަ ވަނީ، ސަލްވާއަކީ ރޭގަނޑުގެ ކާނާއެއް ގޮތުގަ ﷲ ވަނީ ލައްވާފަ. އެހެންވީމަ މީ އެމީހުންނަށް ﷲ ދެއްވި ވަރަށް މުހިއްމު މަތިވެރި ނިޢުމަތްތަކެއް. ހަގީގަތުގަ އެމީހުންގެ އެއްވެސް މަސައްކަތަކާ ނުލާ އެ ނިޢުމަތް އެމީހުންނަށް ލިބޭނެ ގޮތް ﷲ ވަނީ މެދުވެރި ކުރައްވާފަ. ދެން ހަމަ މިފަދަ އަނެއް ނިޢުމަތަކީ އެމީހުން ތީހުގަ ނުވަތަ ޞަޙްރާގަ މަގުގެއްލިފައިވީ ހިނދު ކަރުހިއްކާ ފެންބޮވައިގަތުމުން އެބައިމީހުން މޫސާގެފާނުގެ އަރިހުގަ ފެނަށް އެދި ސުވާލު ކުރުމުން މޫސާ ޢަލައިހިއްސަލާމް އެބައިމީހުންނަށް ދެއްވި ފެނުގެ ނިޢުމަތް. މާތް ﷲ ވަޙީ ކުރައްވަނީ، وإذ استسقى موسى لقومه فقلنا اضرب بعصاك الحجر فانفجرت منه اثنتا عشرة عينا قد علم كل أناس مشربهم كلوا واشربوا من رزق الله ولا تعثوا في الأرض مفسدين. މީ ސޫރަތުލް ބަޤަރާގެ 60 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމަށްޓަކާ ފެން އެދިވަޑައިގެން ދުޢާ ކުރެއްވި ހިނދު ކަން ހިނގި ގޮތް ހަނދާނަށް ގެނެސް ބަލާށޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީ ކަލޭގެފާނުގެ އަސާކޮޅުން އެއޮތް ހިލައިގަ ޖައްސަވާށޭ. ދެން އެކަލޭގެފާނު އެ ހިލައިގަ ޖެއްސެވި ހިނދު 12 ފެންކޯރު އެ ހިލައިން ފަޅައިގެން ގޮސް ހިނގައިގެންފިޔޭ. ކޮންމެ ބަޔަކުމެ އެބަޔަކު ފެންބޯންވީ ޖަގަހަ ދެނެގެންފިޔޭ. ތިޔަބައިމީހުން މާތް ﷲ ދެއްވި ރޯދިން ކައިބޮއެ އުޅޭށޭ ތިމަން ﷲ އެންގެވީމޭ. އަދި ތިޔަބައިމީހުން ބިމުގަ ފަސާދަ އުފައްދާ ނޫޅޭށޭ. އާދެ، މި އާޔަތުގަ، މި އާޔަތާ މެދު ވާހަކަ ދެއްކެވި ޢިލްމުވެރިންގެ މެދުގަވެސް މިކަމުގަ އިޚްތިލާފްތަކެއް ވޭ. ވަހުބް ވިދާޅުވަނީ މޫސާގެފާނު އެކަލޭގެފާނާ އެންމެ ގާތުގަވާ ހިލައިގަ ޖެއްސެވި ކަމަށް. އަދި އެ ހިލައިގަ ޖެއްސެވުން ބަނީ އިސްރާއީލުގެ ކޮންމެ ދަރިކޮޅަކަށް މަގެއްވެގެން ފެނުގެ ކޯރުތައް ހެދިގެން ދިޔައީ ކަމަށް. އެއީ 12، އަޅުގަނޑު ކުރިން އިޝާރަތްކުރި ގޮތަށް، ދެން އެ ކޯރުތަކުން މީހުންނަށް ފަސޭހައިން ފެންބޮވޭނެ ގޮތަށް ބެހިގެން ދިޔައިމަ މީހުން އެހިސާބުން ފެންބޯން ފެށިކަމަށް. މިރޭގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭގެ ޕްރޮގްރާމްގަ ދެންމެ އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވި ހިލަޔާ މެދު ބައެއް ޢިލްމުވެރިންގެ މެދުގަ ހުރި އިޚްތިލާފްތަކުގެ މައްޗަށް ފުރަތަމަ ބަލާލާނެ ވާހަކަ ދަންނަވަމުން، އަދި އެއަށްފަހު އިތުރު ނިޢުމަތްތަކުގެ މައްޗަށް ވެސް ބަލާލާނެ ވާހަކަ ދަންނަވަމުން. މިރޭގެ ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤު، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.